আসসালামু আলাইকুম। Welcome to Saira's Kitchen. আশা করি সব ভালা আছইন। আইজ আপনারার লগে আমি খুবই মজার একটা রেসিপি শেয়ার করমু, আর ইটা অইলো খেসকি মাছ বিরান। খুবই মজার ই রেসিপি, আর কাটা গোছা না থাকা ই মাছও বাইচ্চাইন্তেও খুব ভালা পাইন। তে দেখউক্কা আমি কিলা বানাই আর কিতা কিতা লাগে রানতে। আমি একটা খেসকি মাছর প্যাকেট কাটিয়া পানিত ভিজাইয়া রাখছি, আর ভালা করি পরিষ্কার করা লাগবো, ছোটো ছোটো বউত্তা বাদা থাকে। আর লবণ দি কত সময় ভিজাইয়া রাখিয়া ভালা করি আবার পরিষ্কার পানি দি ধইয়া ব্লেন্ডারো লইয়া পানি ঝরাইছি। আমার ইনো 250 গ্রামর মতো খেসকি মাছ। লাগবো তেল আর লাগবো একটা পিয়াইজ। আমি একটা পিয়াইজরে ভালা করি চিকন করি ফলিয়া রাখছি। লাগবো 1 চা চামচ মরিচের গুঁড়া, 1 চা চামচ হলুদের গুঁড়া, আধা চা চামচ জিরার গুঁড়া আর আধা চা চামচ ধনিয়ার গুঁড়া আর লবণ আন্দাজ মতো। আর কয়েকটা কাঁচামরিচ কাটিয়া রাখছি, আপনে আপনার ইচ্ছা মতো বেশি বা কম দিতা পারবা। অখন খেসকি মাছর বাউলের মাঝে কাটিয়া রাখা পিয়াইজ, লবণ আর সকল গুঁড়া মশলা দিলাইমু। কাঁচামরিচও দিলাইমু, দিয়া একলগে ভালা করি মাখাইতাম অইবো। একলগে ভালা করি মিশানি লাগবো, যাতে সবটা মশলা সবটা গিয়া মিশে। আর আমি পিয়াইজ কাটিয়া আত দি ভালা করি কচলাইয়া রাখছিলাম, যাতে পিয়াইজর জুরা জুরা ভাব আর না থাকে। আত দিও মাখাইতা পারবা বা এখান চামচ দিও অলাখান আস্তে আস্তে মিশাই দিতা পারবা। মাছ মাখানি অইগেলে 10-15 মিনিটর লাগি রাখি দিমু। অখন একটা ফ্রাই প্যানর মাঝে তেল দিলাইমু, আর তেল যে সময় গরম অই যাইবো, অউ সময় মাখাইয়া রাখা মাছ ছাড়ি দিমু। মাছরে থুড়া লাড়িয়া দিমু যাতে তেলর লগে গিয়া মিশে। আর চুলার আগুন সব সময় মিডিয়াম রাখা লাগবো, নাইলে জ্বলি যাইবো। থুড়া লাড়িয়া দিয়া গুড়িয়া রাখি দিমু। 5 মিনিট পরে দেখা যার মাছ থাকি আর পিয়াইজ থাকি থুড়া পানি বার অইছে। একটু লাড়িয়া দিমু, লাড়িয়া দিয়া আরবার গুড়িয়া রাখি দিমু। খুব সাবধানে আস্তে আস্তে লাড়া লাগবো, যাতে মাছ খুব বেশি না ভাঙ্গে। আরও 5-7 মিনিট পরে দেখউক্কা, মাছর যে পানি বারইছিল, ই পানি টানি গেছে। আরবার থুড়া লাড়িয়া দিমু, আর লাড়িয়া দিয়া গুড়িয়া রাখি দিমু। আরও 3-4 মিনিট পরে কাটিয়া রাখা ধনিয়া পাতা ছিটাইয়া দিলাইমু, দিয়া থুড়া লাড়িয়া নামাইলাইমু। আমার খেসকি মাছ রান্দা অইগেছে। প্রায় 15 মিনিটেউ আমার মাছ রান্দা অইগেছে। ছোটো মাছ খাওয়া আসলে খুবই ভালা, আর অনেক ডাক্তরে অকলেও অ্যাডভাইস করইন ছোটো মাছ খাইবার লাগি। আপনারাও অলা রান্দিয়া খাইবা, দেখবা ভালা লাগবো। আর আমারে জানাইবা আপনারার কিলা লাগছে। আর আমার ভিডিওটা ভালা লাগলে like, share, comment করতে আর ফ্রেন্ডস অ্যান্ড ফ্যামিলির লগে শেয়ার করতে ভুলবা না। Thank you সবরে ভিডিওটা দেখবার লাগি। আর আমার চ্যানেলও একটা সাবস্ক্রাইব করবা, আর নতুন নতুন ভিডিও পাইবার লাগি bell icon press করি রাখউক্কা। Thank you সবরে, আল্লাহ হাফেজ।